고양이 콧물 감기겠지 하고 넘기면 큰 병 놓칠 수 있습니다. 재채기 몇 번, 코 촉촉한 정도라서 병원 밀어본 적 있죠? 고양이 콧물 원인 1위는 상부호흡기 감염, 흔히 고양이 감기, 허피스 바이러스, 칼리시 바이러스, 콧물 재채기 눈곱, 특히 새끼 놓으면 더 위험. 색이 바뀌면 위험 신호입니다. 맑은 콧물 초기 감기 알레르기, 노란 초록 콧물 세균 감염, 끈적 냄새 축농증 의심. 이때는 병원 필수. 한쪽 코만 콧물 나고 입냄새 심하다면 위서금리 염증이 코로 번진 경우 많아요. 이 중 하나라도 있으면 바로 병원. 3일 이상 지속, 숨소리 거칠어짐, 밥 안 먹음, 눈병 같이 옴, 축 처지고 숨어있음. 고양이는 아파도 티를 거의 안 냅니다. 콧물은 몇 안 되는 신호예요. 고양이 콧물은 작은 증상이 아니라 경고등입니다. 저장해두고 우리 고양이 신호 놓치지 마세요.